బీఆర్ఎస్ నేతలు పల్ల రాజేశ్వర్ రెడ్డి, తాటికొండ రాజయ్యకు కాంగ్రెస్ ఎమ్మెల్యే కడియం శ్రీహరి సవాల్ చేశారు. మంగళవారం ఆయన మీడియాతో మాట్లాడుతూ పల్లా రాజయ్య ఇద్దరూ దేవనూరు గుట్టలను సందర్శించాలని సూచించారు. తనపై చేసిన కబ్జా ఆరోపణలను క్షేత్రస్థాయిలో పర్యటించి నిరూపించాలని అన్నారు. నిరూపిస్తే ఎమ్మెల్యే పదవికి రాజీనామా చేసి మీకు గులాంగిరి చేస్తానని సంచలన వ్యాఖ్యలు చేశారు. నిరూపించకపోతే మీ ఇద్దరు కలిసి నాకు గులాంగిరి చేయాలని సవాల్ చేశారు. మీకు చీము నెత్తురు ఉంటే నా సవాల్ను స్వీకరించాలని ఘాటు వ్యాఖ్యలు చేశారు. ఉప ఎన్నికలు ఎదుర్కోవటానికి తాను కూడా సిద్ధంగా ఉన్నట్లు ప్రకటించారు. ఉమ్మడి వరంగల్ జిల్లాలో నాకంటే పెద్ద లీడర్ ఎవడూ లేడు, అందుకే ప్రతిసారి నన్ను టార్గెట్ చేస్తున్నారని కడియం శ్రీహరి కీలక వ్యాఖ్యలు చేశారు. 14 సంవత్సరాలు మంత్రిగా, 4 సార్లు ఎమ్మెల్యేగా, 1 సారి ఎంపీగా పనిచేశా, 2 సార్లు ఎమ్మెల్సీగా పనిచేశా. అందుకే చెబుతున్నా, ఈ జిల్లాలో నేనే టాల్ లీడర్ను, అందుకే నాపై అనవసర ఆరోపణలు చేస్తున్నారు అని కడియం శ్రీహరి సంచలన వ్యాఖ్యలు చేశారు.